హలో గాయ్స్, వెల్కమ్ టు సింధూస్ వరల్డ్. ఈరోజు వీడియోలో ఎత్తిపోతల ఫాల్స్ చూద్దాం. మొన్న దసరాకి మేము ఇండియా వెళ్ళామండి. ఇండియా వెళ్ళినప్పుడు దగ్గరలో ఉన్న ఎత్తిపోతల ఫాల్స్కి కూడా వెళ్ళి చూసేసి వచ్చాము. చాలా అంటే చాలా బాగుందండి సీనరీ అదంతా. వ్యూ చూడటానికి టూ సైడ్స్ ఆఫ్ వాటర్స్ వస్తున్నాయి. కలర్ కూడా డిఫరెన్స్ చూడండి. ఒకటి వైట్, ఒకటి క్రీమీ షేప్లో ఉన్నాయి. చాలా అంటే చాలా బాగుంది. క్లైమేట్ కానీ, వెదర్ కానీ, అక్కడ నేచర్ కానీ, అక్కడ వాటర్ ఫాల్స్ సౌండ్స్ కానీ చాలా అంటే చాలా బాగుంది. మేమందరం కలిసి వెళ్ళామండి. సరదాగా ఒక చిన్న ట్రిప్ టైప్. చాలా అంటే చాలా బాగుంది. సరదాగా అందరితో కలిసి ఒక పిక్నిక్ టైప్లో వెళ్ళాలనుకుంటే ఒక మంచి పిక్నిక్ ట్రిప్ లాగా వెళ్ళొచ్చండి. సో నాతో పాటు మీరు కూడా చూసేయండి ఫ్రెండ్స్.